저런 거라도 안 주면. 병 걸렸니? 죽을 때 됐어? 갑자기 왜 이래? 죽을 병은 아닌데 죽고 싶은 병엔 걸렸어. 뭐래? 차 나 마시고 얼른 가. 나 치매야, 준함아. 뭐? 치매라고. 며칠 전엔 입지도 않은 새 옷이 온통 주스 범벅인데 어디서 누구하고 있을 때 그렇게 된 건지는 하나도 기억이 안 나더라. 신기한 건 우리 여고 때 기억은 안 까먹고 또렷해 또. 왜 그럴까? 그때가 내 인생이 황금기였던 걸까? 치매약을 먹고 누워 있는데 너랑 놀라장에서 놀던 생각나 눈물 났어. 놀라장 음악도 막 생각나고 현란하게 발제간을 부리면서 롤러스케이트장을 누비던 네가 떠오르는데 왜 그렇게 눈물이 나니? 식구들은 식구들은 아니? 응. 그런데 모른 척 해줘. 내가 자존심 상해할까 봐. 나 말이야. 이러고 있다가 언제 또 휴지가 확 나갈지 몰라. 당황하지 마. 슬퍼하지도 말고. 어차피 난 기억도 못하니까 괜찮아. 벌 받는다고 생각해. 내가 대신 벌 받는 거라고. 누구 대신 벌을 받아? 진원이가 대신 벌 받는 거라고. 누구 대신 벌을 받아? 진원이까지? 진원이까지?